여기는 참나무 장작으로 구워낸 누룽지 통닭. 돌고 도는 나의 장작구이 바베큐. 나의 뱃살이 기름도 저렇게 빠졌으며 신당에 있는 장작집 신당점입니다. 장작집에는 캠핑 글램핑 느낌의 테이블 자리가 있습니다. 잔디 느낌 굿, 캠핑 느낌 굿. 캠핑 놀러 온 것 같음. 어디서 페이크질이여. 불멍도 가능함. 메뉴는 크림 누룽지 통닭 파스타 토핑. 진한 크림 소스와 담백한 누룽지 통닭의 조합굿. 파스타면은 사란찌지롱. 우아아 프로틴 큼지막한 닭다리살. 크림 소스에 찍어 먹으면 크림 소스 프로틴 굿. 엄청 크고 무거울 정도 부드럽고 담백해요. 야들굿. 크림 소스에 비비면 크림 누룽지 리조또. 바삭한 크림 누룽지. 마지막은 시원한 콜라까지. 분위기 좋고 맛도 좋은 장작집 신당점 추천함.